แต่ว่าเอาสะโพกก็ได้อะ ทำไมหนูกับแม่เจี๊ยบเหมือนย่องจะไปขโมยอะไรกันเลยเนี่ย เราจะกำลังจะไปอะไรนี่แหละลูก พ่อภูแม่เพิ่ง ทุ่มสุดตัว หาอาจารย์ หาครูสอนฟ้อน สอนลำ มาให้น้องธิดาลาว สอนถึงที่ งานนี้บ่ปังมันจะไปอยู่ไส ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้ในช่วงค่อยค่ำยามแลง ตะเว็นตกดินไปเป็นที่เรียบร้อย อากาศเย็นเยือกเริ่มเข้ามาสัมผัสร่างกาย ท่านผู้ชม FC แฟนคลับ บางคนเนาะ อยู่ทั้งไทยทั้งลาวก็กำลังจะกินข้าวกินน้ำ บางคนก็กำลังจะเฮ็ดเวียกเฮ็ดวาเฮ็ดกะกลางคืน ต้องขอทักทายสบายดี FC ของน้องธิดาลาว บ่ว่าจะอยู่ภายในและก็ต่างประเทศ โดยเฉพาะคือ FC ต่างแดน ตอนนี้อยู่ทางฝั่งลาวกำลังจะเข้าสู่ช่วงกลางคืน พี่น้องอยู่ทางอเมริกา อยู่ทางฝั่งยุโรป ก็จะถืกอยู่ช่วงกลางเว็นเนาะ คันผู้ใดว่างเวียกแล้ว ก็สามารถกดคลิกเข้ามาเบิ่งข้อมูลข่าวสาร การรายงานข่าวเกี่ยวกับน้องธิดาลาวอยู่ช่องเจเบาลาวก็ได้เด้อ ที่สำคัญที่สุดถ้าจะเป็นการดีให้ทุกคนกดแชร์ไปแน่ ท่านผู้ชม เพื่อเป็นการสนับสนุนซัพพอร์ตน้องธิดาลาวทางอ้อมนั่นเอง หลังที่น้องธิดาลาวกับบ่าวภูแม่เพิ่งพากันสุมพละกำลังจัดงานบุญกฐินเนาะ เกือบว่าเป็นเวลา 1 อาทิตย์ได้ บ่ได้พักบ่ได้ผ่อน มื้อวานนี้ก็ อุ้ย เต้นเดาะเต้นดอง ดิ้นแดวๆ ดาวๆ อ้อมโบสถ์อ้อมวัด จนเฮ็ดให้ทุกคนทึ่งกับความสามารถของน้องธิดาลาว แล้วก็บ่คิดบ่ฝันว่าน้องจะเฮ็ดได้ดี ตอนที่มีเวียกมีงานน่ะ น้องบ่ฮู้จักเมื่อย น้องบ่ได้แสดงความเมื่อย ความอิดความเมื่อยให้ FC แฟนคลับได้เห็นเลย แต่ว่าจบภาระหน้าที่มามื้อนี้ หลับปุ๋ยน็อกคาที่ แบตเหมิด แบตเหมิดทันที เพราะว่าน้องธิดาลาวคันสิเว้าละ 3 มื้อ 3 คืนได๋ ตอนเว็นก็เมี้ยนมัดจัดแจง เกียมหั้นเกียมนี่ ตกตอนกลางคืนก็เฮ็ดมินิคอนเสิร์ตไลฟ์สด เป็น 3 มื้อ 4 มื้อ มามื้อนี้กินนมปึ๊บ นอนหลับปุ๋ยปุ๋ย พ่อกับแม่ก็ภูมิใจนำลูกคนนี้หลาย ฮู้ความดี ตอนช่วงมีการมีงานบ่เมื่อยเด็ดขาด เมื่อยส่ำใดก็สู้กะซน โอ้โหย ท่านผู้ชม FC แฟนคลับ ลูกแบบนี้ไผๆ ก็อยากได้ สมพอดอก มี FC แฟนคลับหลายหลายท่าน เทิงเป็นพี่น้องทั้งฝั่งไทย เพิ่นมาคอมเมนต์ช่องเจเบาลาวว่า อยากได้ลูกสาวแบบนี้เด้ ลูกข้อยละบ่เป็นแบบนี้ เอ้า คันเจ้าอยากได้ เจ้าก็สามารถไปเป็นแม่ฮักของน้องธิดาลาวได้ ไปเป็นแม่ฮัก ไปเป็นแม่บุญธรรม ก็บ่ได้ห้ามได้ว่าให้น้องธิดาลาวมีพ่อฮักแม่ฮักเพียงแต่คนเดียว มีพ่อแม่บุญธรรมเพียงแต่คนเดียว สามารถไปเป็นพ่อฮักแม่ฮักได้ทั้งประเทศเลยก็ได้ แฮ่งดีด้วยซ้ำ พากันสนับสนุนซัพพอร์ต เลี้ยงลูกคนนี้ให้ใหญ่ให้โต ให้ประสบผลสำเร็จเนาะ แล้วทุกคนก็จะมีความสุข ถ้าหากว่าน้องประสบผลสำเร็จ ถ้าหากเลี้ยงดูปูเสื่อแล้วน้องบ่ประสบผลสำเร็จ ทุกคนก็จะเศร้า จะง่วม จะเหงา นั่นเอง ท่านผู้ชม FC แฟนคลับ เจเบาลาวอยากให้ทุกคนไปเบิ่งคลิปคลิปนี้ คลิปวินาทีครูมาสอนฟ้อน สอนออกท่า ลีลาท่าทาง สอนดัดมือ มือน้องยัง 11 ปียังบ่ทันงอพอเทื่อเด้ วิธีดัดมือแนวใด วิธีย่างแนวใด วิธีเต้นส่ายสะโพกแนวใด เป็นตาหัว ท่านผู้ชมเอ้ย เฮ้ย รายละเอียดให้ทุกคนไปเบิ่งคลิปคลิปนี้นำกันซะ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ดัดมือให้อ่อน ไว้ก่อนเลยสิลูก มันจะได้ข้อมือ ข้อศอก แล้วก็ปลายนิ้ว หลังตึงลูก หลังตึง เออ ตายแล้ว นับ 1 ถึง 30 หรือ 20 ก็ได้ วิธีดัดมือ เดินหน้า หลัง เอ้ย เดิน สอง สาม สี่ เดินหน้าสี่เทื่อ ถอยหลังอีกสี่นะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด หนึ่ง สอง สาม สี่ ห้า หก เขาเดินปกติก็ได้ แต่ว่าเอาสะโพกก็ได้อะ ทำไมหนูกับแม่เจี๊ยบเหมือนย่องจะไปขโมยอะไรกันเลยเนี่ย เราจะกำลังจะไปอะไรนี่แหละลูก มันคือจังยองไปเก็บปลาข่อนนี่แหละ สะโพก บิดสะโพกลูก สะโพก บิดจั่งใดล่ะสะโพกลงไป สะโพก อ่ะ เท่ากับใส่มา สมมติว่าติดตั้งเป็นกระโจมเด้อ เท่ากับ เออ สอง อันนั้นมันบิดเอวแล้ว ย่อ ย่อ อันนี้คือการเคลื่อนไหวล่าสุด จบภารกิจบุญกฐิน พ่อกับแม่บ่รอช้า เดินเกมรุกทันทีเลย มื้อเช้านี้ก็ได้ยินข่าวๆ เรื่องราวดีๆ ว่าเพลงฮอบฝัน ปัจจุบันนี้โต้แย่งเอาลิขสิทธิ์กลับคืนมาเกือบ 100 เปอร์เซ็นต์แล้ว แล้วซ้ำบ่หนำท่านผู้ชมเอ้ย มื้ออื่นนี้ น้องธิดาลาวจะไปบันทึกเสียงแล้ว เสียงเพลงของแม่ฮันนี่ทั้งหมดคือสามเพลง คือน้องจะเข้าห้องอัดมื้ออื่นนี้เป็นที่เรียบร้อยแล้ว เห็นบ่ล่ะ เจอประเด็นดราม่ามาปุ๊บ อดทนสู้ชนฝ่าฟัน ปัจจุบันนี้มีแต่ข้อมูลข่าวสารเรื่องราวดีๆ ถมเทเข้ามาในชีวิตพ่อภู ศรีวิไล ถมเทเข้ามาในชีวิตน้องธิดาลาว ผู้เป็นพ่อเป็นแม่เป็นปู่เป็นย่า พ่อเฒ่าแม่เฒ่าอยู่ทางฝั่งลาวคงจะภาคภูมิใจ เพราะว่าช่วงงานบุญนี้แม่แท้ๆ น้องธิดาลาวกะได้มาร่วมนำ มื้อสวยนี่เห็นถ่ายคลิปกับแม่เพิ่ง เพิ่นก็เห็นแม่เพิ่นก็นั่งอยู่ทางหลัง ท่านผู้ชม FC แฟนคลับ ก็ถือว่ามันเป็นเรื่องราวดีๆ ในค่ำคืนนี้ก็แล้วกัน ท่านผู้ชม นี่คือการเคลื่อนไหวล่าสุดของพ่อภูแม่เพิ่งเนาะ ที่ทุ่มเททุกพลังแฮงกายแฮงใจทั้งเงินทั้งคำ เพื่ออยากให้ลูกสาวคนนี้เติบใหญ่ขึ้นมาเป็นศิลปินโด่งดัง มีคุณภาพ และอยากให้น้องประสบผลสำเร็จ อยากให้น้องไปอยู่จุดที่ฝันไว้ มันคงจะเป็นดอกไม้สองฝั่งโขงที่เบ่งบานแล้วจะมีความสวยสดงดงาม และข้อยก็หวังว่า FC แฟนคลับทั้งลาวทั้งไทย และก็ต่างแดน คงจะภาคภูมิใจ ลองคิดเบิ่งว่าคันกรณีว่ามื้อนั้นน้องมีเวทีให้ยืนแบบสง่าผ่าเผย มีคิวงานที่แน่นเอียด โดยที่เกือบจะบ่มีมื้อพัก ข้อยอยากเห็นภาพบรรยากาศตัวนี้แท้ๆ เลยท่านผู้ชมเอ้ย มันจะมีวันนั้นหรือบ่ จะมีหรือบ่มี มันบ่แม่นน้องธิดาลาวเป็นตัวกำหนด มันเป็นพ่อๆ แม่ๆ FC แฟนคลับ ทั้งลาว ทั้งไทย ทั้งเมกา เบลเยียม เยอรมัน ฝรั่งเศส เหล่านี้เป็นต้น เฮาต้องจับมือถือแขนกัน สนับสนุนและผลักดัน ท่านผู้ชม คลิปนี้เจบ่าวลาวก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี